Hasteni tei kubun bwkhasteni Press Club rok bai baksano Sabroom Press Club o bo kwcham committee swbai kwtal committee khajakha. A salo kwtal committee ni achukphang wngkha Subiroy Chowdhury, tangphang wngkha Achaina Chowdhury, treasurer wngkha Sukanto Das. Bisik thamni ulo waisa khlaiwi hasteni joto bwkhakseni Press Club ono kwcham committee swbaiwi kwtal committee khajago. Abo hai kheno koktwi salo bo Sabroom Press Club ni adongrokni manjakmungo kwcham committee swbaiwi kwtal committee swnamjakha. A kwtal committee swnamjakmani phainai bisik thamni bagwi Sabroom Press Club ni wngwi samung humung naikolnai. নমস্কার। অদ্য রোজ রবিবার আমরা সাবরুম প্রেস ক্লাব তরফ থেকে কার্যকরী মিটিং অনুষ্ঠিত হয়। এটার মূল এজেন্ডা হলো প্রতি 3 বছর অন্তত আমাদের যে সিস্টেম প্রেস ক্লাবে যে নতুন কমিটি গঠন করা হয় এবং পুরাতন কমিটি আগের হিসাবপত্র সব কিছু দিয়ে আজ সর্বসম্মতিক্রমে নতুন কমিটি গঠন করা হয়। এই নতুন কমিটিতে সভাপতির নাম আমি শ্রী সুবীর রায় চৌধুরীর নাম প্রস্তাব করা হয় এবং সহ-সভাপতি পার্থ চক্রবর্তী মনুবাজার এবং সেক্রেটারি হিসেবে নাম অতীন চৌধুরী, সহ সেক্রেটারি প্রদীপ পাল এবং কোষাধ্যক্ষ সুকান্ত দাস। এ নিয়ে একটা নতুন কমিটি গঠন করা হয় সবাই অনুমতিক্রমে। আগামী 3 বছর এই কার্যকরী কমিটি প্রেস ক্লাবের বিভিন্ন উন্নয়নমূলক কাজের জন্য বিভিন্ন প্রোগ্রামের যে সিদ্ধান্ত নেওয়া হয় এবং সিদ্ধান্ত অনুযায়ী আগামী দিনে কাজগুলো অনুষ্ঠিত হবে। Bureau Report, Chini Khorang.